ఒకే ఇంట్లో 3-4 ఉంటున్నారు. అందులో ఒకరికి పాజిటివ్ వస్తే ఆ వ్యక్తి మెడిసిన్స్ వాడుతున్నారు. తర్వాత రెండో వ్యక్తికి పాజిటివ్ వస్తే సేమ్ మెడిసిన్స్ వాడుతున్నారు. అలా వాడచ్చా? ఇది ఎటువంటి జాగ్రత్త? అసలు ముఖ్యంగా ఏంటంటే ఈ డిసీజ్ వచ్చినప్పుడే మీరు డాక్టర్స్ని కలవాలి. జనాలందరూ ఏం చేస్తున్నారంటే అవతల వాళ్ళు వేరే వాళ్ళు ఏం మందులు వాడారో అవే వాడేస్తున్నారు. తర్వాత మెడికల్ షాప్కి వెళ్ళిపోతున్నారు, ఆర్ఎంపీస్ దగ్గరికి వెళ్ళిపోతున్నారు. యాక్చువల్గా ఏంటంటే ఈ డిసీజ్లో 7th డే నుంచి డిసీజ్ ఎక్కువగా ఉండి బ్లడ్ టెస్ట్లో తేడా వస్తేనే సిఆర్పి ఇవన్నీ పెరుగుతుంటేనే మనం స్టెరాయిడ్స్ తీసుకోవాలి. అలా కాకుండా వీళ్ళు మెడికల్ షాప్ వాళ్ళు వీళ్ళందరూ తెలియక ఫస్ట్ డే నుంచి స్టెరాయిడ్ ఇవ్వటం బట్టి ఏమవుతుందంటే ఇమ్యూనిటీ తగ్గిపోతూ ఉంటుంది. సో దిస్ ఈజ్ నాట్ ద కరెక్ట్ వే. ఇప్పుడు మనం ఇంతకుముందు మలేరియా అంటే ఏంటంటే ఎండమిక్ ఎపిడమిక్గా ఉన్నప్పుడు ఏదన్నా ఇప్పుడు ఏజెన్సీకి వెళ్ళినప్పుడు ఫీవర్ వచ్చింది అనగానే ముందు మలేరియా చూస్తాం. అలాగే ఇప్పుడు ఈ పాండమిక్లో ఏంటంటే ఫీవర్ అన్నా, గొంతు నొప్పి అన్నా, జలుబు దగ్గన్నా ముందు మనం ఆలోచించాల్సింది కరోనా. ఆ కరోనా గురించి దాన్ని చూసుకొని అది నెగిటివ్ అయితే అప్పుడు వేరే టైఫాయిడో మలేరియా దానికి ట్రీట్మెంట్కు చూసుకోవాలి. సో ముందు రాగానే ఒక్కరోజు ఫీవర్ అయినా మన వాళ్ళందరూ ఏమనుకుంటున్నారంటే ఫీవర్ వస్తుందంటే లేదండి వేడి ఎక్కువైపోయింది అందుకని అలా ఉంటుంది అలా అనుకుని నెగ్లెక్ట్ చేస్తున్నారు. మనం ఇనీషియల్గా ట్రీట్మెంట్ తీసుకుంటే మాత్రం డెఫినెట్గా తగ్గుతుంది. ఇప్పుడు కూడా మనం చూస్తే దేశంలో రికవరీ రేటు చాలా బాగుంది. డెత్ రేట్ కన్నా రికవరీ రేటు చాలా ఎక్కువ ఉంది. ఎగ్జాంపుల్ ఏంటంటే మా డాక్టర్స్ అందరం కూడా ఇన్వాల్వ్ అయ్యాం. అందరు అనొచ్చు మీరు డాక్టర్స్ కదా, మీరు బాగా ఫుడ్ తీసుకుంటూ ఉంటారు, మీరు వెంటనే మెడిసిన్స్ తీసుకుంటూ ఉంటారు కాబట్టి బాగా తగ్గిపోయింది అని అనుకుంటూ ఉంటారు. కాదు, మేమేంటంటే ఆ డిసీజ్ రాగానే దాన్ని రికగ్నైజ్ చేసుకొని మేము వెంటనే మందులు వాడటం బట్టి మేము ఇదయ్యాం. అలా అంటే ఒకసారి చూపించారు, అతను ఎవరో బాగా హెవీ వెయిట్ లిఫ్టర్, చాలా ఎక్కువ ఫుడ్ తీసుకునేవాడు, అయినా కూడా హీ డైడ్. 27-28 ఇయర్స్ వాళ్ళు కూడా డైడ్ అవుతున్నారు. సో మనం మెయిన్గా చూసుకోవాల్సింది ఏంటంటే ఇమ్యూనిటీ పెంచుకునేలా చూసుకోవాలి. కరెక్ట్ వేలో డాక్టర్స్ని చూసుకొని డాక్టర్ దగ్గరికి వెళ్ళి ప్రిస్క్రిప్షన్ చూసుకొని ఈ విధంగా చేస్తే మాత్రం డెఫినెట్గా దీనికి రెస్పాన్స్ ఉంటుంది. సో అవతల మెడికల్ షాప్కి వెళ్ళి అలా తీసుకోవటం మాత్రం చెయ్యొద్దు. మెయిన్గా ఏంటంటే ఫుడ్ బాగా తీసుకోండి. ఇచ్చిన మెడిసిన్స్ గవర్నమెంట్ మంచి సదుపాయం ఇస్తుంది. పాజిటివ్ రాగానే మెడికల్ కిట్ ఒకటి ఇస్తుంది. ఆ మెడికల్ కిట్ వాడితేనే చాలు సగం వైరల్ లోడ్ తగ్గడానికి అవకాశం ఉంటుంది. ఇంకా పెరిగితే మనం కావాలంటే డాక్టర్స్ దగ్గరికి వస్తే స్టెరాయిడ్స్ మిగతా అన్ని కూడా పెడతానికి అవకాశం.